মাই, তুমি এখান কথা কও চাই। ওই যে রাস্তাঘাটে দি পাতলা পাতলা কাপড় পিন্দিয়া ফুড়িন অকল যায়, ইতার লাগি দায়ী কে? वो मेरे बब्बाई बाजी सही सही है। ও আল্লাহ মাবুদ, আমি চাইছলাম নি, আরো যেতা অবস্থা দেখিয়া আইছি, ইতা অবস্থা দেখলে যে কুনু মানষর মাথা নষ্ট অই যাইবো। অখন কিতা অইছে? আমি কিতা করতাম? তুমি কিতা দায়ী আমারে করতায় নি? না ইতার মা বাপ দায়ী? তে ইতার মা বাপ দায়ী না তে কে দায়ী? মা বাপে দেখে না নি ফুড়ি ঘর তনে বারে খালো, কি জাত কাপড় পিন্দিয়া যার, কেমনে দি যার? এ বেটা, কাকা, তে ইতার মা বাপে দেখিয়া উনিয়া না করে না, তে আমার দোষ কিতা? আর তুমার দোষ কিতা? আমারে জিকাইয়া কিতা করতায়? তুমারে জিকারাম না গো মাই, আমি কইরাম অউ যে, যুদি তুমি থাকতায় তার মা বাপ, তেউ তো মনে অয় ভালা অইলো নে। তার মা বাপ তুমি তো না আরো বাদুয়া, তার মা বাপে দেখে না নি, জানে না নি? আচ্ছা ভাউ, তুমারে কই দো আমি একটা কথা। वो मेरे बब्बाई बाजी सही सही है। ইতা গুনা অইবো বেটা, গুনা, গুনা। জয় মা দবলি। তুমি কিতা মার পূজা কররায় নি? আমি সুখ দুঃখর থুড়া মাত মাতরাম, তুমরা আবার হান্তনে আইলায় বে? আমরা যেতা বুঝবার বুঝছি, লুটাগুটি তুমার লগে কেনে? কনাই আর মনাই থাকতে মার দুধ তুমি চুরি করতায় পারতায় নি? এই বেটাইন, তুমরা গরুর দুধ খাও, গরু খাও না। আমরা গরু খাই, গরুর দুধ খাই, এরলাগি গরুর দুধ চুরিত আইছি না। মজের আলিয়ে চামেলির দুধ চুরি করছে, এরলাগি আমি চুরি করতাম না। দরকার লাগে গরুর বান্দো মুখ লাগাইয়া খাইলেই। জয় মা দবলি, অখন আমরা যাই। খেয়াল রাখিও, কিছু কিছু মানষর চরিত্র ভালা না। লুটাগুটি চুরি করে। মা, বান্দো মুখ লাগাইলে লাত মারি দিও। এই বেটা, এই, আমি কিতা চুরি দিবে? আমি বেটির লগে থুড়া সুখ দুঃখর মাত মাতরাম। ফুড়িন্তে যে পাতলা জামা কাপড় পিন্দিয়া বাজার হাটো আইন, ইতা তো তুমরারও তবে বইন বাতিজি। এ গুনার ভাগিদার কে অর? ও তার মা বাপ, যেগিয়ে দেখের অগু নায়? ওই যে ফুড়িন্তে ঘর তনে বারইন, ইতার মা বাপে দেখইন না নি? ইতাও কানা, ইতার মা বাপও কানা, তুমরাও কানা। আবার আমারে কও চুর।